자, 이번에 볼 작품은 우리가 안도현의 모닥불이란 작품인데요. 사실 우리 교과서에는 백석의 모닥불도 있어요. 그래서 이 두 시가 꼭 교과서 본문 학습할 때 이렇게 좀 번갈아서 나오는 편이거든요. 자, 일단 안도현이라는 시인 자체는요. 좀 소외된 이웃들에 대한 관심이 굉장히 많은 시인이죠. 그래서 우리가 보통 중학교 때 우리가 눈발이라면 시 아세요? 보통 그 시를 많이 배우거든요. 우리가 눈발이면 뭐 진눈깨비는 되지 말자 이런 시인데 이제 그 시도 소외된 이웃에게 이제 따뜻한 한방이 되어 내리자 이런 내용의 시예요. 그래서 안도현의 모닥불은 소외된 이웃에 대한 관심이 역시 드러나 있는 시이고요. 당연히 제목이 모닥불이죠. 이 글의 소재도 모닥불이라고 할 수 있어요. 그래서 과연 모닥불 가지고 무슨 얘기를 하나 한번 볼게요. 일단은 친구들이 쓱 한번 영상을 멈춰놓고 읽어보세요. 읽으면 느낌이 올 거예요. 동일한, 즉 유사한이 좋겠다. 그렇죠? 유사한 문장 구조의 반복이 굉장히 많다라는 거. 유사한 문장 구조의 반복이 많으니까 당연히 강조하는 효과가 있고요. 두 번째, 운율을 형성하는 효과가 있다라는 거 알아두면 좋을 것 같아요. 자, 한번 우리가 읽어볼게요. 모닥불은 피어오른다. 어두운 청과시장 귀퉁이에서 지하도 공사장 입구에서 잡것들이 몸푼 세상 쓰레기장에서 철야 농성하는 여공들 가슴속에서 첫 차를 기다린 면사무소 앞에서 가난한 양말에 구멍난 아이 앞에서 비탈진 역사의 텃밭가에서 사람들이 착하게 살아있는 곳에서 모여있는 곳에서라고 지금 반복 엄청 많죠. 자, 그리고 모닥불은 피어오른다. 모닥불은 피어오른다 라는 반복이 있고요. 내려가면 알다시피 여기 한 번 더 나오고 그리고 여기 또 한 번 나오죠. 자, 이렇게 반복되는 구절이 굉장히 많다라는 거야. 일단은 모닥불은 피어오른다. 근데 심지어 여기에 중심 소재도 들어있어. 이거는 굉장히 주제의식을 표현하는 문장이라고 볼 수 있겠죠. 자, 그리고 보면요. 여기 아래에 에서 이렇게 쭉 반복이 굉장히 많이 되는데 우리 친구들 알다시피 에서는 공간을 표현하는 부사격 조사예요. 따라서 지금 유사한 문장 구조가 반복되고 있는데 자, 어떤 반복인가 봤더니 어떤 공간적 의미의 반복이라고 볼 수 있겠죠. 공간적 의미를 다양하게 나열하고 있다라는 걸 알 수 있겠네요. 자, 뭔가 봤더니 어두운 청과 시장의 귀퉁이, 지하도 공사장, 잡것들이 몸푼 세상의 쓰레기장, 철야 농성한 여공들의 가슴. 자, 여러분 철야 농성이라는 건 밤새도록 시위를 했다라는 거지. 밤샘 시위예요. 자, 여러분 첫차를 기다린다. 여러분 첫차를 타고 간 사람들 엄청 새벽 일찍 일어나는 사람들이잖아. 그러니까 새벽 일찍부터 집을 나서서 뭔가 나가야 되는 사람들. 가난한 양말에 구멍난 아이, 가난. 비탈진 역사라는 건 역사는 역사인데 비탈졌다라는 건 약간 좀 이렇게 오르막길, 내리막길 이런 느낌인 거죠. 즉 한마디로 힘든 역사라고 볼 수 있겠지. 그리고 사람들이 착하게 살아있는 곳, 모여있는 곳 이런 곳에서 모닥불이 피어오른대요. 자, 즉 이 모든 공간들은 보니까 약간 소외된 사람들이 살고 있는 모든 공간이라고 볼 수 있겠죠. 약간 좀 부유하고 뭔가 좀 잘 살고 있는 사람들이라기보다는 소외된 이웃들이 있는 공간이라고 볼 수 있을 것 같아요. 아, 이걸 지금 나열을 했네요. 자, 모닥불은 피어오른다. 강조됐죠? 자, 이어서 이 말도 볼게요. 얼음자리 강물 위에 눕는 섣달, 즉 아직은 겨울이네요. 그때 낮도 밤도 아닌 푸른 새벽, 동투기 10분 전, 쌀밥에 더운 국 말아먹기 전, 무당 독립군도 충주와 부르기 전, 압록강 건너기 전, 배부른 그들 잠들는 시간, 쓸데없는 책들 다 쌓인 다음에 이렇게 이번에는 자, 뭐의 반복이야? 그치. 이번에는 에라고 부사격부터 나오고 있는데 이번에도 유사한 문장 구조가 반복되는데 이번에는 시간적 의미죠. 자, 이번에는요. 공간이 아닌 시간적 의미의 나열이라고 볼 수 있겠죠. 근데 역시 이 부분도 보니까 뭔가 다들 약간 겨울 추운 날, 새벽 이런 시간들이잖아요. 그렇죠? 자, 이런 시간들은 다 약간 또 소외된 이웃들의 시간이라고 볼 수 있겠죠. 즉 뭔가 살기 편하고 너무 좋은 그런 시간들이 아니다라는 거죠.
즉 섣달은 너무 추운 겨울이고요. 그리고 새벽도 역시 여러분 아침이 되기 전이잖아요. 그쵸? 날이 밝기 전. 그쵸? 그리고 무장 독립군들이 출정가. 이거 출정가도 왜 이렇게 되지? 출정가. 이렇게 봐야겠죠? 이런 것들. 배부른 그들은 잠들어 있는. 자, 이 사람들은 뭔가 물질적으로 풍요로운 사람들이라고 보시겠죠? 물질적 풍요를 누리고 있는 사람들은 잠들어 있는 시간. 쓸데없는 책들이라는 거는 뭔가 필요 없는 지식이 가득한 책들이겠죠. 그러니까 뭐 실생활에 뭔가 필요하지 않은 지식들이라고 볼 수 있을 것 같아요. 이런 때 모닥불을 피우는데 땅바닥에 땅 뭔가 좀 춥고 쓸쓸한 이런 느낌이죠. 자, 역시 부정적 이미지 좀 줄 것 같아요. 시련과 고난이라고 볼 수 있겠고 신선한 충격을 주는 훅훅 음성 상징어죠. 자, 음성 상징어는 좀 더 실감나게 표현하는 효과가 있어요. 입김을 하늘에 불어넣는 죽음도 그리하여 삶으로 돌이키는 삶을 희망으로 전진시키는 그날까지 끝까지 울음 뭐겠어. 그렇죠? 울음 자체는 뭔가 약간 좀 힘든 시련과 고난이라고 볼 수 있겠죠. 그렇죠? 자, 이런 것들을 참아내는 모닥불이라고 해서 지금 보면은 문장 구조가 이 부분이 다 모닥불에 대한 지금 부연 설명이라고 볼 수 있겠죠. 이게 다 모닥불을 수식하는 내용이네요. 자, 근데 그 모닥불이 한 그루에 다라고 직유법을 표현하고 있죠. 즉, 이꼴 모닥불은 향나무다라는 지금 인식을 보여주고 있어요. 향나무는 무슨 의미인가 봤더니 뭔가 약간 어떤 좀 고귀한 나무 같다라고 하는 거죠. 즉, 이 나무는 뭔가 경건하게 서 있는 그런 삶의 모습을 가지고 있는 것 같다라는 거죠. 모닥불이. 자, 그래서 이렇게 반복되는 구절들을 계속 보여줌으로써 말하고자 하는 바를 강조하고 은유를 형성하고 있다라고 말할 수 있겠죠. 자, 이때 나오는 공간과 시간은 모두 대부분 힘든 사람들이 살고 있는 시간이라고 볼 수 있고요. 자, 보면요, 여러분. 원래는 어디에서 모닥불이 필요한다. 어디에 모닥불이 필요한다. 이거잖아요. 즉, 이렇게 도치법이 일어나고 있는 거죠. 그래서 거의 한 줄 위에 뒤에 나오는 모든 이런 부사어가 들어있는 그쵸? 이런 절들이 다 이런 구절들이 다 도치로 이루어져 있다라고 볼 수 있겠네요. 그래서 소외된 이웃의 삶에 대해서 관심을 가지는 화자의 모습이 드러난 시라고 정리하면 될 것 같아요. 자, 다시 한번 읽어보고 질문이 없는지 어려운 부분 없는지 한번 보고 질문하면 좋을 것 같아요.